এরপরে গেছলাম, লাস্ট কথাটা অইয়া দেখে, গেছলাম বাঘাসুরা। তা আমার এই গানের মানষে কইতেছে, "ও মিয়া, এই ঈদে তুমি আইলা না রে বো?" কয়, আমি কই, "কেরে?" কয়, "মাহবুব আলী ভাই আইছিল, তুমি আইলা না। মাহবুব আলী ভাই ঈদো হকলতার সাথে মুলাকাত করিয়া গেছে। তুমি মিয়া ঈদের 10 দিন অই গেছে, 10 দিন পরে আইছো।" তা আমি কইলাম, "রে ভাই, মাহবুব আলী ভাই তো আইছে কবর জিয়ারত করতো।" কয়, "কবর জিয়ারত করতো মানে? বাঘাসুরার তো কোনো কবর নাই।" আমি কই, "না, জাগাটারে উন্নয়ন বঞ্চিত করতে করতে কবর বানাই দিছে, যার কারণে ঈদের সময় মানষে কবর জিয়ারত করে। আর আমার তো ভাই সাহেব দায়িত্ব দিছেন বাগান বানাইবার লাগিয়া, এর লাগি বাগান বানাইতে গিয়া আমার একটু দেরি অইতেছে, কারণ কিছু ফুল ফাল না অইলে তো আমি আইতাম পারি না। তে এরা তো আধা কবর বানাই দিছে।" আচ্ছা, আপনে কইন চাই, এতগুলা লোক মাহবুব আলী ভাইর পক্ষে আছে, সব বড় বড় নেতা না? এতগুলা লোক এরা আওয়ামী লীগ করে।